ప్రియమైన వాళ్ళరా, ప్రభు నామములో మీ అందరికి వందనాలు. దేవుని యొక్క వాక్యం నుంచి కొన్ని సంగతులు మనం ధ్యానించుకునే వారంగా ఉంటాం. మొట్టమొదటిగా మనం చూసినప్పుడు కీర్తన గ్రంథము 1వ అధ్యాయము 2వ వచనాన్ని మనం చదువుకుంటాము. యెహోవా ధర్మశాస్త్రమునందు ఆనందించుచు దివారాత్రము దానిని ధ్యానించువాడు ధన్యుడు. యెహోవా ధర్మశాస్త్రమునందు ఆనందించుచు దివారాత్రము దానిని ధ్యానించుట, డే అండ్ నైట్, దినమును రాత్రిని దేవుని యొక్క వాక్యమును ధ్యానించే ప్రజలంగా ఉండాలి. దేవుని యొక్క వాక్యములో ఆనందించే ప్రజలంగా ఉండాలి. యెహోషువ 1వ అధ్యాయము 8వ వచనములో మనం చదివినప్పుడు దేవుని యొక్క వాక్యమును జాగ్రత్తగా దివారాత్రములను ధ్యానించిన ఎడల అప్పుడు నీవు వర్ధిల్ల పడిన వాడువై నీ మార్గములో నువ్వు చక్కగా ప్రవర్తించేటువంటి వాడుగా ఉంటాను. కనుక దేవుని యొక్క వాక్యమును దివారాత్రములో ధ్యానించినప్పుడు మనం వర్ధిల్లేటువంటి వారంగాను మన మార్గంలో మనము చక్కగా ప్రవర్తించి ప్రభు కొరకై జీవించేటువంటి వారంగా ఉంటాడు. కీర్తనలో మొదట్లో దేవుని యొక్క ధర్మశాస్త్రమునందు ఆనందించుచు దివారాత్రములను ధ్యానించుచు వారంగా ఉంటాం. యెహోషువ 1వ అధ్యాయం 8వ వచనములో దేవుని యొక్క వాక్యమును దివారాత్రములను ధ్యానించుట చేత మనం ఆశీర్వదించబడి వర్ధిల్లుతాం. అంతేకాదు మన యొక్క మార్గము మరి సరైనదిగా ఉంటా ఉంది. అందుకని కీర్తనకారుడు అంటాడు, ప్రభువా నీ వాక్యము నా పాదములకు దీపమును నా త్రోవకు వెలుగునై ఉన్నది. రెండవ తలంపును చూద్దాము. లూకా సువార్త 18వ అధ్యాయము 7వ వచనాన్ని మనం చదువుతాం. లూకా సువార్త 18వ అధ్యాయము 7వ వచనం. ఇక్కడ దేవుడు ఏర్పరచుకున్నటువంటి ప్రజలు దివారాత్రములో ఆయనకు మొరపెడుతూ ఉన్నట్లుగా దేవుని యొక్క వాక్యంలో చదువుతాను. చూడండి. 18వ అధ్యాయము 7వ వచనాన్ని. దేవుడు తాను ఏర్పరచుకున్న వారు దివారాత్రములు తాను గురించి మొరపెట్టుకుంటుండగా వారికి న్యాయము తీర్చుట. రెండో తలంపు, దివారాత్రములు దేవుని వేడుకునే వారంగా, దేవుని ప్రార్థించే ప్రజలంగా, దేవుని యొక్క సన్నిధిలో కనిపెట్టుకునే ప్రజలంగా ఉండాలి. అలా ఉన్నప్పుడు దేవుడి మనలను ఆశీర్వదించేవాడిగా ఉంటాడు. విలాప వాక్యముల గ్రంథము 2వ అధ్యాయము 18వ వచనంలో మనం చదివితే అక్కడ మనకు ఒక మాట జ్ఞాపకం చేయబడతా ఉంది. సియోను కుమారి, నదీ ప్రవాహం వలె నీ కన్నీరు కారణము, నీ కనులకు కునుకు రానికము, నీ కనులకు విశ్రాంతిని ఇవ్వకము. నదీ ప్రవాహం వలె ప్రభు సన్నిధిలో మనం కన్నీటిని కార్చే ప్రజలంగా ఉండాలి. కన్నీరు కార్చే ప్రజలంగా ఉండాలి. వాక్యంలో మనం చూడగలుగుతాం. కన్నీటితో విత్తువాడు ఆనందంతో పంటను కోసేవాడిగా ఉంటాడు. అందుకని సువార్త 16వ అధ్యాయంలో మనం చదివితే అక్కడ దేవుని యొక్క వాక్యంలో, నా పేరిట ఇదివరకు మీరేమీ కూడా అడగలేదు, మీ సంతోషము పరిపూర్ణము అన్నట్లు అడుగుడి, అప్పుడు మీకు ఇవ్వబడను అని దేవుడు జ్ఞాపకం చేస్తూ ఉన్నాడు. అలాగే మొదటి యోహాను పత్రిక 5వ అధ్యాయము 13 నుంచి 15 వచనాలు చదివినప్పుడు అక్కడ అంటాడు, దేవుని యొక్క చిత్త ప్రకారము మనమేది ఆయన అడిగినను ఆయన మన మనవి ఆలోచించును, ఆయన మన మనవి అంగీకరించును. కనుకనే రెండవదిగా దివారాత్రములు ప్రభువుని ప్రార్థించేటువంటి వారంగా ఉంటున్నాం. ఈ దినాల్లో మనం చూసినప్పుడు క్రైస్తవ సంఘాలలో ప్రార్థన అనేటువంటిది చాలా కొద్దుగా ఉంటా ఉంది. ప్రార్థన లేని కారణం బట్టి ఈనాడు సంఘము వర్ధిల్లలేకపోతాం, సంఘము ఆశీర్వదించబడలేకపోతాం, సంఘము విస్తరించబడలేకపోతాం. కనుక మొట్టమొదటిది దివారాత్రములు ధర్మశాస్త్రమునందు ధ్యానించు అందులో ఆనందించాలి. అలా ఆనందించడం ద్వారా మనం వర్ధిల్లుతాము, మన మార్గములలో మనం చక్కగా ప్రవర్తించే వారంగా ఉంటాం. రెండవది, దివారాత్రములు ప్రభు సన్నిధిలో
ఆరాధించడం చేత ఆయన దగ్గర నుంచి మనం సమస్తమును పొందుకునే వారంగా ఉంటాం. సమస్తమైన మేలులు మనము ప్రభు దగ్గర నుంచి పొందుకునే వారంగా ఉంటాం. మూడవదిగా చూసినప్పుడు అపోస్తలుల కార్యముల గ్రంథము 26వ అధ్యాయము 7వ వచనం. అపోస్తలుల కార్యముల గ్రంథము 26వ అధ్యాయము 7వ వచనంలో మన పితరులు అనగా ఇశ్రాయేలు యొక్క 12 గోత్రముల వారు ప్రభువుని సేవిస్తూ ఉన్నారు. ప్రభువుని సేవిస్తూ ఉన్నారు. చూద్దాం రండి. 26 అపోస్తలుల కార్యములు 26వ అధ్యాయము 7వ వచనం. మన 12 గోత్రముల వారు ఎడతెగక దివారాత్రములు దేవుని సేవిస్తూ ఆ వాగ్దానము పొందుమని నిరీక్షణ కలిగి ఉన్నారు. దివారాత్రములు ప్రభువుని సేవిస్తూ ఉన్నారు. జనాలు సేవించటం, ప్రభువుని ఆరాధించటం, ప్రభువుని కనపరచటం, ప్రభు యొక్క మార్గములలో నడచటం. ప్రాణ గ్రంథంలో మనం చదివితే ప్రాణ గ్రంథం రండి, ఇక్కడ కూడా వారు ప్రభువుని ఆరాధిస్తూ ఉంటారు. 4వ అధ్యాయం 8వ వచనం. అవి భూత వర్తమాన భవిష్యత్తు కాలంలో ఉండు సర్వాధికారి దేవుడు ప్రభు పరిశుద్ధుడు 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 అని మానక రాత్రి పగళ్ళు గాన ప్రతి గానములను చేయించు ఉన్నాయి. అవి రాత్రి పగళ్ళు దేవుడు పరిశుద్ధుడు పరిశుద్ధుడు పరిశుద్ధుడని ప్రభువుని ఆరాధిస్తూ ఉన్నాయి, ప్రభువుని సేవిస్తూ ఉన్నాయి. ఈ దినాల్లో మనం కూడా అటు ప్రజలంగా ఉండాలి, ప్రభువుని సేవించే ప్రజలంగా. ఏదో కేవలము ఆదివారం మాత్రమే దేవుని యొక్క ఇంటిలో కనబడి ఆదివారం మాత్రమే దేవుని సేవించడం కాదు, కానీ వ్యక్తిగత జీవితంలో, మన కుటుంబ జీవితంలో మన ప్రభువుని సేవించేటువంటి ప్రజలంగా, ప్రభువుని ఆరాధించేటువంటి ప్రజలంగా, ప్రభువుని కనపరిచేటువంటి ప్రజలంగా ఉండాలని దేవుని యొక్క ఉద్దేశంగా మనం చూడగలుగుతాం. 4వదిగా మనం చూద్దాము. నెహెమ్యా గ్రంథంలో 4వ అధ్యాయము 21వ వచనం. నెహెమ్యా గ్రంథము 4వ అధ్యాయం 21వ వచనంలో అక్కడ రాయబడింది, మేము పగలును మరియు రాత్రి చుక్కలు కనబడే వరకు దేవుని యొక్క ఇంటిలో మేము పనులను చేయించున్నాం. తిమోతికి రాస్తూ పౌలు అపోస్తలుడు 2వ తిమోతి 4వ అధ్యాయము 2వ వచనంలో అంటాడు, ప్రియులారా రాత్రి సమయం అనక అసమయం అనక ప్రయాసపడము, ప్రభువునందు ప్రయాస వ్యర్థము కాదని కదలని వారును స్థిరులను ఎల్లప్పటికీ ప్రభు కార్యములందు ఆసక్తి కలిగిన ప్రజలుగా ఉండాలని పౌలు గారు జ్ఞాపకం చేస్తూ ఉన్నాడు. ప్రభు యొక్క కార్యములందు ఆసక్తి కలిగినటువంటి ప్రజలు. లూకా సువార్త 2వ అధ్యాయంలో చూస్తే అక్కడ అన్న అనేటువంటి ఒక స్త్రీ దేవాలయమును విడవక రాత్రి పగళ్ళు ఉపవాస ప్రార్థనలతో దేవుని సేవిస్తూ ఉంది. పరిచర్య, దేవుని యొక్క పరిచర్య, దేవుని యొక్క ఇంట్లో పనిని కలిగిందిగా ఉంటాం. డే అండ్ నైట్లు ప్రభు కొరకై కష్టపడి పని చేయొచ్చు. ఆ విధంగా మందిరం విడిచిపెట్టక ప్రభువుని సేవిస్తూ ఉంది. ఈ దినాల్లో మనం చూసినప్పుడు మన సొంత పనులు చేసుకోవటానికి మనం సమయం కేటాయిస్తూ ఉన్నాం. ప్రభు యొక్క పని చేయటానికి, దేవుని యొక్క పనిని చేయటానికి ఎవరు అంతగా ఇష్టపడేటువంటి ప్రజలు లేరు. సొంత పనుల కొరకై రాత్రి పగలు పనిచేస్తారు. అవసరమైతే ఓవర్ నైట్స్ కూడా, ఓటీలు కూడా, ఓవర్ డ్యూటీలు కూడా చేసి మరి ఉదయకాలంలో రాత్రి కాలంలో కూడా డబ్బును సంపాదించే వారంగా ఉంటాం. కానీ దేవుని యొక్క వాక్యం జ్ఞాపకం చేస్తారు, అందరూ సొంత పనులనే చూసుకుంటున్నారు, కానీ నా పనులు ఎవరు కూడా చేయరు. ప్రియమైన వారులారా, 4వదిగా రాత్రి పగళ్ళు దేవుని ఇంటిని విడవక దేవుని కొరకై దేవుని ఇంటిలో పనిని కలిగిన ప్రజలంగా ఉండాలని దేవుడు కోరుతూ ఉన్నాడు. సువార్తను ప్రకటించే విషయంలో, దేవుని యొక్క ఇంటిలో దేవుని ఇంటిని సిద్ధపరిచే విషయంలో, దేవుని యొక్క ఇంటిలో పని కలిగి ఉండాలని ప్రభు కోరుతూ ఉన్నాడు. 5వదిగా చూసినప్పుడు నిర్గమకాండం 27వ అధ్యాయము 20వ వచనంలో ప్రదీపము వెలుగుటకు దీపము నిత్యము వెలుగుచున్నట్లు అచ్చము దంచి తీసిన ఒలీవ నూనెను తీసుకురావాలని
ఇశ్రాయేలు ప్రజలకు ఆజ్ఞాపించుము అంటాడు దేవుడు మోషేతో. అచ్చము దంచి తీసిన ఒలీవల నూనె ఇశ్రాయేలు ప్రజలకు తీసుకురావాలి. ఎందుకంటే దీపము నిత్యము వెలుగుతూ ఉండాలి. నిత్యము వెలుగుతూ, నిత్యము అంటే పగలు రాత్రులు దేవుని యొక్క సన్నిధిలో దీపము వెలుగుతూ ఉండాలి. ఈనాడు నీ దీపము నా దీపమును వెలిగించువాడు ఆయనే. నా దీపమును వెలిగించు, నా దీపమును వెలిగించువాడు నా చీకటిని వెలుగుగా చేయును. నా దీపమును వెలిగించువాడు నా చీకటిని వెలుగుగా చేయును. మన దీపము వెలుగుతూ ఉండాలి. అందుకే దేవుని యొక్క వాక్యాలు మనం చూస్తే నరుని ఆత్మ యెహోవా పెట్టిన దీపం. మత్తయి సువార్త 25వ అధ్యాయంలో మనం బాగా పరిచయమైనటువంటి ఆ భాగంలో 10 మంది కన్యలు ప్రభువుని ఎదుర్కొన్నట్టు బయలుదేరి వెళుతూ వచ్చినారు. సమయం వచ్చినప్పుడు 5 దీపములు మాత్రమే వెలిగినవి, మిగతా వారి దీపములు ఆరిపోయినాయి. ప్రియమైన వారు కదా, మన దీపము నిత్యము వెలుగుతూ ఉండాలి. నిత్యము వెలగాలి అంటే మనము రెండవదిగా నూనెను కలిగిన ప్రజలంగా ఉండాలి. నూనె సమృద్ధి అయినటువంటి నూనెను కలిగి ఉంటే మన దీపములు నిత్యము వెలుగుతూ ఉంటాయి. నూనె దేవుని గుర్తుగా ఉంది, పరిశుద్ధాత్మకు గుర్తుగా. దేవుని యొక్క ఆత్మ చేత నిత్యము నడిపబడే ప్రజలంగా, దేవుని యొక్క ఆత్మ చేత నింపబడినటువంటి ప్రజలంగా, దేవుని యొక్క ఆత్మ చేత నిత్యము వెలుగుతున్న ప్రజలంగా మనం ఉండాలి. యోహాను గురించి రాయబడింది, అతడు నిత్యము మండుచు నా దీపమై ఉండెను అని రాయబడింది. అలాగే మొదటి రాజుల గ్రంథం 15వ అధ్యాయం చదివితే దావీదు ఇశ్రాయేలు ప్రజలకు దీపముగా ఉన్నట్లుగా మనకు కనపడతాం. ప్రాణ గ్రంథంలో మనం చదువుతాము, అక్కడ సూర్యుడైనను చంద్రుడైనను అవసరం లేదు, గొర్రెపిల్లి నాకు దీపమై ప్రకాశించున్నట్లుగా మనం చూడగలుగుతాం. కానీ మన దీపము నిత్యము వెలగాలి అంటే రెండోదిగా నూనెను కలిగిన ప్రజలంగా ఉండాలి. మూడవ సంగతిగా చూస్తే మన దీపం వెలగాలి అంటే మనము లేవికాండం 4వ అధ్యాయం 4వ వచనంలో అంటాడు, ఆ దీపము నిత్యం వెలుగుతూ ఉండటట్లు ఆ దీప వృక్షం మీద ఉన్నటువంటి దీపములను నిత్యము సరిచేస్తూ ఉండాలి. నిత్యము సరిచేయబడి ఉండాలి. మన ఒత్తి నిత్యము సరిచేయబడాలి. కొన్ని పర్యాయములు మరి మసకబారదిగా ఉంటుంది, కొన్ని పర్యాయం కరుడు గట్టినదిగా ఉంటుంది. కానీ ఆ కరుడు గట్టినటువంటి ఆ మసంతటిని తుడిచివేసి ఆ ఒత్తిని సరిచేసి మళ్ళీ వెలిగించినప్పుడు అది ప్రకాశమానంగా వెలిగేగా ఉంటాం. ప్రియమైన వారుగా నీవు వెలుగుటి కొరకై ఏం చేయబడాలంటే నలపబడేవారు, సరిచేయబడేవారుగా ఉండాలి. ఒకటి, ప్రదీపములో మరి దీపమును నిరంతరము సరిచేసుకుంటూ అలాగా వెలుగుండేటట్లు చూసుకోవాలి. ఈ పని దేవుడు ఇశ్రాయేలుకు చెప్పాడు. ఏంటిదంటే దీపములు నిత్యం వెలగాలి. రెండవది, ఆ వెలుగుటి కొరకైన నూనెను ఇశ్రాయేలులే సమకూర్చాలి. మూడవది, అలాగే సరిగా వెలుగుతున్నాయో లేవో చూసుకునే బాధ్యత, సరిచేసేటువంటి బాధ్యత ఇశ్రాయేలులకి దేవుడు అప్పగించినట్లుగా మనం చూడగలుగుతాం. మత్తయి సువార్త 25వ అధ్యాయంలో మనం చూసినప్పుడు ఈ 3 పనులు 5 కన్యలు చేయలేకపోతా వచ్చారు. ప్రదీపాలు ఉన్నాయి, అందులో నూనె లేదు, ఒత్తి సరిచేయబడలేకపోయింది. నూనె లేని కారణంగా వారి జీవితాన్ని వారు సరి చేసుకుంటలేకపోయారు. వారు వెళ్ళారు, కొనుక్కునే వారి దగ్గరికి వెళ్ళారు. ఆ రాత్రి వేళలో ప్రభు నూనెను సమకూర్చుకునే పని మనకి అప్పగించాడు. వారు వెళ్ళారు, కానీ తిరిగి వచ్చేటప్పుడు తలుపు వేయబడినట్లుగా మనం చూడగలుగుతాం. దీపం ఆరిపోతే మనం విడవబడేటువంటి ప్రజలుగా ఉంటాం. విడవబడినప్పుడు ఎంత గొప్ప నష్టం, ఎంత గొప్ప తెలివైనటువంటి బాధ. ఎక్కడికి వెళ్తారు విడవబడిన వారు? రెండవ మరణమును సమీపించేవారుగా ఉంటారు. శాశ్వతమైనటువంటి ఎడబాటులోనికి ప్రవేశించేవారుగా ఉంటారు. కనుకనే దివారాత్రములు మన దీపం వెలుగుతూ ఉండాలి. దివారాత్రములు మనం దీపం వెలుగుకు
దీప వృక్షములో పోస్తా ఉండాలి, ప్రదీపములో. అలాగే మూడవదిగా నిరంతరము ఆ దీపం ఉన్నటువంటి ఒత్తిని నిరంతరము సరిచేసేటువంటి అనుభవాన్ని మనం కలిగి ఉంటాం. 5 సంగతులు. మొట్టమొదటిది, దివారాత్రములు దేవుని యొక్క వాక్యమును ఆనందించుతూ దానిని ధ్యానించుట చేత మనం వర్తిల్లి చక్కగా ప్రవర్తించే వారంగా ఉంటాం. రెండవది, దివారాత్రములు దేవుని యొక్క సన్నిధిలో ప్రార్థించేటువంటి అనుభవాన్ని మనం కలిగి ఉండాలి. మూడవది, దివారాత్రములు అపోస్తుల కార్యములు 16 క్షమించిన అపోస్తుల కార్యములు 26:7 ప్రకారము దివారాత్రములను ప్రభువును సేవించేటువంటి అనుభవం, స్తుతించే అనుభవం, ప్రభువుని ఘనపరిచేటువంటి అనుభవం మనం కలిగిన ప్రజలంగా ఉండాలి. నాలుగవదిగా, రేయింబగళ్ళు దేవునికి ఇంటిని విడిచిపెట్టక, సమయం అనక అసలు అనక ప్రభు యొక్క పనిని కలిగిన వారంగా ఉండాలి. ప్రభు యొక్క ఇంటిలో పనిని కలిగినటువంటి ప్రజలంగా మనం ఉండాలి. రాత్రి పగలు ప్రభు కొరకై పనిచేసి ఆత్మను సంపాదించేటువంటి ప్రజలంగా మనం ఉండాలి. ఐదవది, మన యొక్క దీపములు నిత్యము వెలుగుతూ ఉండాలి. డే అండ్ నైట్ దీపం వెలుగుతూ ఉండాలి. అలా వెలగాలి అంటే ఒకటి, నూనెను కలిగి ఉండాలి. రెండవది, ఆ యొక్క ఒత్తిని సరిచేసేటువంటి అనుభవం మనం కలిగిన ప్రజలంగా ఉండాలి. అలాంటి కృపను దేవుడు మనకి సమృద్ధిగా అనుగ్రహించుగాక. ఆమేన్.